係啊係啊，各位聽眾，閣再歡迎汝人這個禮拜倒轉來聽本來福建節目的新的節目。這個禮拜咧，我哋特別嘉賓呢，就是老焦晴子，歡迎晴子。 Hello，大家好。我人真久無看著啊，這個節無看著人的面了，啊少年人。晴子閣在青毛袂頭予人看了。你感覺會知我青？按呢 sexy 一個你，白 shoulder。了閣有，閣有老焦豆家，特別豆家未出聲，出聲淡薄。 Hello，大家好，hello。當今一直講講南面，所以確定個肯定伊做好事一個解講。 Sorry, sorry。然後閣有啊，我人的老焦博雅玲，歡迎。大家好，大家好。哇！你是做咩嘢？你學做工？你點得落？office？你佇 office？我佇我厝啊。我佇厝哦。嗯。成個 office 按呢媠啊！你厝。無啦。厝內。然後閣有啊老焦日本囝，歡迎5點6。 Hello，大家好。5點6。然後啊，閣有新椒啊，特別閣再轉來啊，第二個節了啊，無走去啊，無老焦聖杯，聖杯。大家好。嚇，你電話閣做啊？嚇？電話閣做啊？電話做無啊，用 iPad 啦。哦，用 iPad，特別未看著面。我電話嘛是做。看著面。我記得揣講。人無咪爽嘛，嘛睏著啊。哦，哦，人無事啊。嗯。哦，了了閣，頭先就是講伊電話會做是日本囝。日本囝我記得揣講的得。哦。老爸當未做聽別人福建節目的時候，啊，南西來啊。啊，南西來，南西來了。南西歡迎。 Hello。啊，媽咪。閣南西囝。 Hello，南西。 Hello，毋是 full 咩係 room？啊，無 full 過啊，淡仔 full 者那是人出有人出去啊。南南西。定仔機佢定仔機無佇了。定仔機無轉來啊。定子個仔無穿衫了。啊，嗱，定仔機轉來啊。過來咯，過來咯。老焦老焦南西歡迎。南西啊，你囝是叫做南東啊，南東。Hello。Hello。你南西的囝嘛叫南東南。伊伊學著福建話吧你？哦，搞搞。伊曉講幾若句了。哦，你曉講啥物？講，佢講什麼？你曉講啥物福建話？張嘴。張嘴。張嘴。搞咯。放屎哦，講我放屎。你在哪裡？你在哪裡？我啊，要聽啊。我佇美國嘛。有了，不要講 OK，我們靜靜。我佇美國。 Text me out if you have questions, okay? I'm trying to figure it out. 我佇定仔機來了，定仔機來了。定仔機歡迎。 Hi，你聽到我？你聲阮都無講講哦，你 because 你 headset 的時。我無毋是，我頂我當見我 headset 無猶未 connected。哦，是是，你到底你 computer 係位下？喂，頭先用 iPad，我 iPad 毋知什麼事未看著，所以我用 computer 當見。你這清子 reconnect 的呀？這是新的 com I think 個得 install driver 個。哦。定仔機早早我都未看著，了我 get out 了個啊 log in 個，睇下會看著了。我知我頭先我 log out log in like 兩三擺本是無本是未看著。你去 install，你去 install，袂緊你 install 好勢啊，過來自己教人講。嗯。了啊，我欲解釋，欲講講這個禮拜話題啥物？這禮拜話題咧，我人是欲講啊，啉咖啡，啉咖啡。來來講講講有特特這就是人無啉咖啡是咪？我寫啊，第數格啉咖啡啊，啉毋是咖啡啊，啉。啉。啉。你是講啉完咗咖啡，你家己泡，還是出去外口的咖啡店會食？我兩三擺厝有 coffee machine 嘅。哦，講下講下，當今時真興嘅咧，你我巴魯最近我換去 Nespresso 了。啊，哈是是係你一粒一粒細細粒嘅拗嗰條。啊，capsule 嘅。當今咪真係興啊，馬來西亞。興興快久啊喂。哦，Nespresso 興就怪久啊。咗嚟睇下，我呢興過啊 CBDL 咯，有通買咯。 CBDL 啥物四百度蘭啊？啊，四百度蘭啊！Coffee 嘟誒，coffee 嘟的票。哦，coffee 嘟的票名叫做 CBDL 啊。 CBDL。 CB 啊 CB。 B 啦。哦，自敗啊！自敗杜蘭啦。OK。CBT 哦，coffee bean 是 CBT，啊 DL 啥物？杜蘭。唔知喎，唔知我唔知 DL 是啥物鬼。杜蘭啊，就是伊你去排隊 coffee 名去排隊排上久啊！你 coffee bean 啊，去杜蘭啊，去買一粒東西去做啊，所以個是啊啊，一擺杜蘭。你頂到時興嘅意思，到底店你去你 coffee bean 嚟買啊？啊，彼邊個買咯，啊，差唔多八百幾啊，相信。哦，百幾嘛無講遮貴。八百幾啊？哈，八百幾啊，對。九百幾啊，按講九百幾。哦哇！巴魯啊，巴魯我去彼个啊，Frankfurt 跟彼粒 Nespresso 對來。 Nespresso 毋是閣較貴啊？千幾啊？ 19塊 euro 爾。哦。 19塊 euro 就這。毋知。八百幾爾對哦，我個鐳。哦，嘛是真正便宜。是啦，你 capsule 正夠有通買啊嘛。哦，頂頭無通買哈。點解無通買？特別去新加坡買。啊，對，我有聽人，我一個朋友佇新加坡啊，逐擺伊伊伊有問看就愛愛買 Nespresso 的。嗯，是哦。我共你講下，我早幾若年前我是袂啉咖啡的，咯，我啉了後我心臟病死的咯。啊，是毋是心才跳得快，跳得快嚇心？啊，跳得快了，我生了囝吼，過後直直 try 咯，慢慢慢慢款 try 吼，了別你會啉了，特別 sometimes 是真正 strong 的，我本是袂困的。啊，我會垃圾講有淡薄真啊。 nervous 呢嚇。你成個成誒，你心聲，你成心聲，真真麻真煩，真個煩惱煩惱呢嚇。肝胃會疼，你看你本正真正袂，真啊真啊適會啉了本是。特別我會啉，我到底我就頂到到底邊個時我會啉這個咱檳城的咖啡啊。毋知啥物事無像我整阿毛咖啡來共我啉啊，我心就跳咋。了阿毛啊，是咩？哈，我心啊。咗啦，檳城的咖啡啊，伊人用把油去補的啦。嚇？無啦。較香咯。嚇？油啊，有人係 butter，有人係牛油。嘿，你特別係油的嘛？嗯嗯。伊人去去。牛油啦，我人頂當我會包買咖啡粉。 strong 的咖啡。特別伊个咖啡吼，I think 伊 roast 啊，伊个伊成 roast 較久嚇，毋知，伊 roast 較久啊，伊个彼个啊，彼个咖啡精啊，較香嘛，較香。哈，較香。你伊咖啡精啊，如果是補較久的咖啡精，無按呢無按呢刮。然後你若是這邊紅毛咖啡有可能伊補無按呢久咧，是伊咖啡精閣有誠誠誠刮了。我食啊，我心誠𠢕跳。了閣我是我毋心跳是袂要緊，我心 of course 若是無跳嘛是死去。是講我是講伊我的心。我心跳較快，我心跳真快。嗯。咗啦，我共你講啊，我覺得心跳 because 伊 caffeine，如果若是會小飛機啊，你會心袂跳了。哎，實實當點去啊！你就是你小分的，伊心做喺心較慢去啊。啊咩還未聽著你？我講你就是小分咧，你心會慢就等於去啦。你就是食咖啡啊，心跳快。你若是小飛機，你有你啊，伊個叫啥物啊？伊個啥物 caffeine 還是啥物啊？啊。佮了相款啊，伊所以 won't affect you already 嘛。你特別你有關事本咧，我看了咖啡，我頂到啊阿星杯你莫直直直直直你超是。我欸阿 John。哈。我啉著 Nescafe 我就會心會跳誠緊，特別我啉別个 brand 的啊，心袂跳按呢緊的。嗯，干焦 Nescafe 爾。當今當今是會啊個 Nescafe。會啊，Nescafe。哦，你你你你彼个 Nescafe 是啥个彼個？伊啥是 instant 的啥個就沖水的，還是著泡咖啡粉泡的？沖沖水的咧本有，了佮 instant 的本有，特別總之就是啉著 Nescafe 啊，就心會跳誠緊。你你會垃圾啥個誠啥個煩啥個煩惱煩惱按呢？你會啥無爽咧？係啊，無爽的。了你你你啥坐袂掂呢？啥個你欲喘大氣呢？呢無？我有的特別有的人哈，無啉咖啡袂睏啊，你捌聽過？啊，有，捌捌捌捌。我就是呢。哦，你就是按呢款啊？我特別啉咖啡啊，我無啉咖啡我袂睏的啊。哦，我我聽過這濟人啊，阮是按呢款關係啉咖啡啊睏的，三頂頭我會我會我會翁翁母娘娘翁弟爸爸共咱們講，因為阮是特別啉咖啡啊個睏。欸，特別。寶玲。啊，無你講啥物啊，弟弟？這只是叫啉咖啡。哦，哎喲，我袂啉咖啡。哈哈哈！你袂啉咖啡，特別你想啉無？我真早細細漢時有啉過啦，了後尾毋知啥物事，甲大漢淡薄時，啉了你心直直跳直直跳，驚到我半死都毋敢啉啊。你成個我按呢咯？欸，你啉平常時的，你成個你咖啡烏冰啊，你看咩心會跳啊？袂哈袂。哦。就是按呢，我開幾若早我袂，我照起來我是講我我是起啊，物事啊。哦，你心使跳得快。是咖啡紙的，你知哦，有影是愛洗紙巾。啥物咖啡紙？伊咖啡紙無相款。伊咖啡紙的事，伊 brew 的事。像我去香港、台灣啊，啉啊，無事的。我暗暝啉，我會會睏的。哦，有時是泡較厚數。看我我佇香港啉是無的啊，佇佇佇時幾點啉攏無事的。但 sometimes 是牛奶粉，是你啉有咩的吼，愛洗紙的牛奶粉，一樣的牛奶，阮會做著你的，做著你人無爽的。哦。 OK，你會聽著我未？會會聽著啊，好勢。會會聽著，誠明了。佢誠明啊，當然嚇。呀，老，哎喲，啊，OK。等等下，哎喲，阿別，這哎喲，真正亂，這間豆家真正亂，豆家真正亂，豆家你袂使開你麥，你無穿 headphone 袂使開你麥，真亂。冚你麥，冚你麥，我未聽著你，你 echo 個了。哈，豆豆豆家袂使出聲，你無穿 headphone。你聽按呢亂。豆家啦，豆家你使行予我看，你行咧予我看，你免講話，你行予我看你咖啡。無，毋是毋是，豆家豆家。咖啡哦，two in one 咖啡哦。OK OK。大家袂使出聲哈，我都欲講話是你舉紙寫啦，係去。啊！啊是大家你到這邊啊拍字啦，拍字，我共你講啦，你你你寫一下。了啊，這嗯啊。我講，講你是袂啉咖啡的。哇！我本是袂啉咖啡，欸，特別我奇怪，我是我對馬來西亞時，我會我會啉，成日講去啉咖啡冰啊，按呢款啊。哦，烏冰按呢，我我會我會啉哦，彼个袂講上艱苦啦。你看若是啉彼个啊，啥個 Starbucks 的咖啡，你看下，我就我就心會跳。因為我 Starbucks 袂啉的，我 Starbucks 啉吼，我十個分鐘內面我就飛袋了了。哦，流屎啊，咩事？流屎，伊个伊个牛奶我袂當。哦。免係牛奶啦，南西。係水。過應該我袂，我我毋敢啉，所以我。水啦，係水。無啉 Starbucks 的。食咧，哈，這個豆豆的豆水。豆水的。無像啊，無像啊。 Fresh milk OK 喎，actually fresh milk 我無輸咗。干焦 fresh milk 我袂啉了，fresh milk 我袂，是 fresh milk 我 OK，有半個咗。 Skim milk。按呢講你啉烏咖啡爾咯？有啊，無我 cappuccino 不會啉的是用啥物牛奶爾，用啥物飄的牛奶嗰陣。南西啊，你係 coffee mate 咯，係 coffee mate。哦，coffee mate 第四哈，就跳海絲啊！就是 coffee mate 的數的，我袂的。 Creamer 啊，頂個 creamer，伊個 creamer maybe 你有 certain 油你袂食。嗯。我特別哎喲，我 process 的。我係 coffee mate 那個係牛奶內面啊。啊，牛奶是 fresh 的，OK 是牛奶放放過酸度了哦，媽再閣舉來泡起 style，我本是袂。你你你，伊个牛奶都欲到底咧牛的奶會彈出來共啉。我就我講朋友哦，我朋友聽咧，我講彼個屎啊，頂幾個月啊。啊哈！伊講共牛奶，我講著。伊我說我講講彼個牛奶哦，攏講著，我講你是毋是食袂著？伊講我爸你食飽爾，我講你家己舉來。咱毋是有玩的人咩嚇？咱玩的人玩者。意思講我人是成功咯，講著啦。欸，John 啊，哎呀，我想講個營養會使出。哎喲哎喲，等陣日本囝，按怎來亂？最算一個方的。日本囝你誠亂彼邊。哎喲，我咧亂的你人，我起學啊亂，我就 kick 你 out 啊。啊，這這啊啊！等陣我欲問，我欲問這個鄧阿姨，鄧阿姨你是佮啉咖啡哦？我誠喜歡味咖啡的的的啊味味，特別無喜歡啊啉。哦。又苦了了，本是成日攏款，了啉了我會成日心臟病款。哦，跳跳跳，心跳。嗯，心跳。 John 啊，喂，攏攏攏啊啉咖啡，攏捌啊有人捌啉咖啡熱哦。哦，彼是彼个啊，記得會會會食了放屎出來毋是？哈，彼欸，彼个咖啡啊，第 best 啊，第芳的啊。咦，真正貴哦。我美國真正真正貴咯，一磅 I think like 毋知四十箍一磅。對對，欸，印尼來的。本來在食屎本來貴啊，食屎。 Tapi 舊年時，舊年我去曼谷時吼，我是無啉咖啡啊，tapi 我的朋友佮咧用啉咖啡嘛，然後我隨伊去行，supermarket 啊，𪜶去揣咖啡啊，我看著啊，曼谷啊，阮有啊，曬的出來的咖啡，tapi 伊毋是彼个磨砂，伊是大象 elephant dung。哦。哦，啥物越啊越南是 squirrel 的 squirrel 的咖啡上的 squirrel 食了，了放出來。碰觸碰觸。伊的印尼的咖啡熱 the best the best 的，伊較出名的，all over Europe 都。對，啊美國本是真正真正出名。哈哈。我無是。 I wish 有時我想愛啉咖啡，tapi 啉來啉去，本是無物 suka 伊的伊的伊的 flavour。我無問題，我啉伊伊个咖啡，我是佮啉咖啡厚厚的啊，tapi 我的心袂 tahan，我的心是嘟嘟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 跳真正快。欸，John，咪咕你你你對馬來西亞是你馬來西亞咖啡烏啊，咖啡冰啊，啊，你 OK 喎？你的心有你的心有裝啊？欸，我的心是有，我會感覺著我會成個較成個較，哎喲，等陣我欲 mute，還是看日本囝啦。啊，我 mute 人，我 mute 成杯共 mute 日本囝，樣個麥才亂數。我會，我有感覺著，tapi 無講真正誠啦。Tapi 我，because 我真我感覺著我會，我成啊真正活動按呢啊，直直欲動啥糖啊，搞著不拉讚啊啦。Tapi 我啉的是有可能是按怎，有可能咱啉的咖啡吼，咱咖啡冰啥物啊，伊無講真正濟就，因為伊有摻較酸嘛，我較濟是啉冰的嘛，所以你啉冰的，毋是你知伊會酸啊較濟過伊的咖啡的嘛，所以伊無講影響著我真正濟哈。伊厚我逐擺是 order，我逐擺是叫厚的咖啡的，我是厚正的，我問你甜啊較厚的，我啉咖啡冰抑是咖啡烏冰，我本是叫厚正的，tapi 閣 OK 啦，會 tahan 咯，無講成個影響著真濟。成個我去整个越南的餐館食 Vietnamese restaurant 嚇，我去食的時，我係啉伊个咖啡，你知影？咖啡， Vietnamese 咖啡嚇，因為我咧我閣會啉喎，我啉我我有感覺，tapi 無上共我啉，就講去咧 Starbucks 裡啉的咖啡按呢食啦哦。我咧啉啊，我會規只真正幾粒點鐘嚇，你我會胃會酸哦，我一啉啊咖啡胃會酸。哦，我。嗯，我袂睏哦，我啉啉咖啡落去袂睏。我 suka 伊味素哦。我毋是，我 suka 伊个味。味。我啦，啥物是胃酸？胃酸就是成個你的胃啊，特別成個成 acid 呢？胃酸唔是袂大漢咩？係咩嘅？我你講咩？胃酸唔是袂大。胃酸唔是係咩？袂大漢呀，唔是咩？袂大漢啊？胃酸是袂大漢咩？我唔捌聽過。啊！阿胃酸胃酸啊，伊袂大漢啊嘛。你講你囡仔用胃酸胃酸看啦。我成日 stunted growth 呀。哦，單去啊，人講單去啦，成個單去啊，就是袂大漢就叫單去啊。你是講啥物嗰啲？是講咖啡啊？是講啥物？無，我講食了胃胃胃酸啊，成個哎呀，咱是 acid 講呢。咖啡啦。我知啊，你是講你 gas 你 gas 啊？你你 acid 成個 acid reflux 呢。哦，我唔知你是叫胃酸。我話唔知。這樣叫。哇哇哇，我阿玲。我阿玲講。阿妹阿妹咪咯，你白啉一個啤啊，你去到你放酒時啊，有迄個味啊。啊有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 。無啦。有有有，伊成個食無不帶那款呢。香香味出來。慘咯，無啊你，你啉茶有咧放藥茶味咩？無啦。咖啡有啊，咖啡。咖啡欸，我講聽我第一遍大漢是你在美國真濟人在搞啉咖啡的嘛，係啊，早起人食食早餐時，樣就是啉就一大甌咖啡嘛。我第一遍大漢就是啊，去砧板啊放尿時啊，聞著別人的咖啡的尿味啊。多咯，有哎喲，亂的 imagination 啊。攏毋是 imagination，這是事實真實的啊。我冇飲過啤，所以我唔知特別成日講食食 asparagus 本是放尿真正臭味。對，asparagus 有 petai 有榴蓮有，加啥個？嗰邊唔知，特別我知講喙有味啊，喙你上我伊。哦，係臭味哦，你嘢。嚇，真臭味啊！你袂使冚喙的，冚只。哎喲，慘咯！按呢我攏袂使，我自己而家啉到幾幾甌的咖啡。無啊，欸，你本有你有燒薰啊，你 OK 啊？你薰甲了燒掉去啊，你會臭味甲了。無你薰的臭味，你薰的臭味已經冚過咖啡味。有啦，什麼人什麼人燒薰對啊。啊！上次都成日我的爸爸呢，反正伊規日燒薰，了規日啉咖啡，伊早起到暗暝啉咖啡的。欸，我啉個咖啡啊，真正重啊！就，看啊，我想欲 try cut down 我的咖啡啊，所以啊，in between 啊，我啉長人茶。嗯，所以你是規日來規日啉咖啡，你一日啉幾甌？古早我做工點聲，一日啉八甌10甌啊！哇！我聽到八十甌啊，肯定我。無啦，八甌啊，8 to 10 cups 啊，10 mugs 啊。哇！對。我是愛啉咖啡，我 suka 愛啉咖啡。特別是我啉著，是我啉著咖啡咧。嚇？就講。唔使講咩？唔使講。哦，無，唔是，這是保齡。無，我欲問講，啉長人茶袂睏。哇！長人茶係我阮是想問，長人茶個死過咖啡。慘咯！啊！嗰隻係咩是長人茶？長人茶。個茶哦。我我我我誒我無啉水的，我規日我若是我定定啉啉茶，還是啉咖啡爾。我若煞食薰機的人吼，啉咖啡較香。嗯，我若是食食咖啉食食薰機人啉咖啡較香的。食薰機。你你知啥意思無？欸，因為啊，你若是燒薰啊，你啉咖啡啊，伊個薰啊，bring out the flavour of 伊個咖啡啊，口較香欸，有當時我感覺著吼，你薰機啊的味佮燒薰的味啊，差毋多。伊就毋是講伊的味，伊會講像人的 breath 啊，人講話的有時吼，你有聞著你燒薰的人佮食咖啡的人差毋多像咋？有無攏按呢感覺？哦哦哦。欸，清子我問你啦，清子我問你，你燒薰啊？啊，頂到是我拄路是我都無講味著成個燒薰的味，按照你 control 你味，有個人的味燒薰的味，你只真正真正明顯，你這我一邊仔就知講是燒薰的啊。你按怎有做啥物特別的物件？成個係？無糖水。哎呀，不一定。無，我無食全甘的。我無食全甘的。你按怎按怎？伊你無做半項，伊實在味，你無喘氣啊，逐擺。特別青汁就無臭，青汁。啊，就是講啦，感謝你，感謝你南沙。你睇我垃圾，伊種清氣咧，無臭。我就是講，我成個，我就是每塊要做啥物件特別的，我聽到對時我都無想講味著薰的味，因為有個人曉你味著薰的味的咋。哦，伊用可樂洗洗。用隻刀嚟寫住啊！誒，遐做福建話做講嗯，係咪 diuretic 啊？diuretic，做你愛幫幫西幫住的啊！啊，所以聽這是你無啉水啊，是你啉咖啡、啉茶開始啦。嗰啲是 diuretic 咧，呀，你，is 你 body 你怎成日得啉水毋是？我共你講，because 啊，古早我做工的店城，我我的工啊，五人走車，你去彼个走車的 circuit 啊，無 toilet 的就，所以我 learn control 啦，我 learn to control 我手下，了若是一個月若是有 break 啥物啊，我去 the nearest hotel 我去幫助，所以我會 control 的嘛。哦，哇，你好了啊！你查某的 control is better 喏。誒，你係無代踢到嘢啊嘛？我是屬咖喱角，我是屬咖喱咖啡啊，特別我無 edited 了就，我 maximum 我一禮拜啊，maximum 啉三甌爾一禮拜。哎喲，我 control 的，我是真正 good control 啦。我真 good control 的，咁我食蝦米，我食蝦米，我自家食，特別我無 over 的，我會 control 的，maximum 三甌爾。啉咖啡，啉咖啡會叫大家啊，對。會叫啥物？你無你啉完一下，你彼日你無啉一甌，你垃圾規日蝦米粉做無好勢的。哦哦，嚇對啊，withdrawal 嚇，啊你成日你的垃圾成個無力。對啦，caffeine。caffeine withdrawal 啦，caffeine withdrawal。caffeine withdrawal 你會啥有一個啥啥彼日無 complete，蝦米啥我無放屎款啦，彼日無 complete 啦。這個，我朋友個啉咖啡的，伊人講我是無啉咖啡，伊人頭殼疼。哈，對對對對對。嗯。無 caffeine 頭殼。我未。誒，升格來哦，升格甲啊，施正樓來，歡迎。 Hello，升格。是正樓。攏到厝是到啊到厝啦，快一邊。誒，啊，是正樓講伊 third episode 才 join 嘛？哦，是啊。人安尼換上擺以上個 episode 咧。誒，但我我共你講啊，無我啉咖啡無下糖的。嗯。哦。我啉咖啡無下糖，特別我係有時我 most of the time 我啉烏啦，咖啡烏啦。特別有時 once in a while 我係 creamer，我共你講啊，我無啥啊南西啊，我擘目睭起來啊，我就欲啉咖啡，我啉咖啡小一支薰機，我會去 toilet 了。像像個我的 father。泡咖啡啊，無啉咖啡，燒薰機，燒了就去砧板。啊，係咪？啊，佢咩時候講咩 rhyme 嘅記嘅嘅西？小飛機。 John。喂。喂，喂阿玲。嗯。啊，淡仔想欲共青子講，咱的暑假咖啡摻佮你薰機摻到白白，啊，你袂曉買彼個薰機，啊無彼個咖啡粒仔過後，你放你薰機落去炒炒，白白啊過後閣來。耶，吉利。無相啦。按呢。會啊，會啊。真的一個味素，你家己去 mix 出來啦。寶玲，你講咩？大媽無聽到你講寶玲。我講做咩？講句我是就知道。講彼個薰機，因為清子暑假彼啉咖啡啊，參彼個唔是唔是唔是你，唔是博一玲，我講博玲，博玲，博玲講波句。啊。我是講會咩？啱做會咩？哦，別啦。個鼻子啊，加加上面落個草，面紅子包啦，贏紅子嘅呢啲。無啦，我講了，我講了。叫佢 try 嘛，叫佢 try。叫叫就是叫清子去 try 看。誒，我當今我我個另外這位感謝你。我咪每浪嘅就是啊，當今尤其是這邊咧，咪真正興嘅咧，咖啡咖啡店咧有成個，佢唔是人當人咖啡，就阿咧阿木咖啡，看成個做咧咧咧 foam 啊，咧咧牛奶嘅 foam 咧是做 3D 嘅，看你會記有無？有啊，我畫咗對面。嚇，後面有。花係花。畫花啦，伊伊伊個彼個，伊是 actually 是 milk 來牛奶來，應該是。伊牛奶嘅 foam 啊。好咧，牛奶做一陣面咯，伊用伊變咗來來來，伊變咗一個一個物件出來哦。啊，所以花物件。有人個有咧做過做咧面阿當啊，做一隻一隻馬啊，是一隻馬，唔是馬啦。講 3D 規個徛起來啊。哈哈。我就無，我看是 2D 的困了個比這面。伊這伊這是伊像伊伊胖胖的，伊個一粒嘅頭咧有魚啊，有咩啫？無啦，這邊無啦。哦。個邊頂會有啫，邊頂。我看到哈，啊我看到微微爸爸有介紹嘛，伊個伊個 blog 嗰邊。有咩毛毛菇？有咩？老闆看到毛毛菇？毛毛菇都無佇。哦，無佇啦。咦，有啊有啊有啊，最近有看到有人 post 到 Facebook。來，我 show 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 彼個 coffee foam art 啦。哈。啊，我 share screen。你看，伊隻手尾伊規，有咧是頂到你在咧平常嘅是成日咧，你你倒你嘅咧，誒你叫做咩啊？彼種咖啡叫做咩啊？我無啉咖啡實際，成日講伊係咧 foam 嘅是叫做咩？啊，卡布奇諾啊，卡布奇諾。拿鐵啊，拿鐵。拿鐵 foam 㗎了？唔是，這這是 2D 啦，這是 2D。哇，這好了，這 2D 的，講講是 3D 起來，彼個 3D 是彼個 teddy bear 哦，像尖條啲彼個，彼個彼個 bathtub 位，彼個真 cute 的。哈哈哈。嗱嗱嗱嗱嗱嗱，3D 捧起來係特別。特別要做要興嘅就，這個嘛是 3D 啦。有鳥興啊嚇。有 octopus 興。有一個有一個彼個 teddy bear 尖條尖條水，彼個特別捧起來的。嗱，這個嘛 3D 哦。嗯，這這邊有啊。有啊有啊有有有。毋知我我 K K L 有啦 K L。嗱，這嘛是 3D 哦。攏時間，誒，這個咖啡叫啥物？這個叫做啥物？這有插牛奶。當 marshmallow 彼邊。無，毋是 marshmallow，伊是夾。你知？來風來風來。你知你夾你牛奶啊，你下你 steam 啊，一個一支 steam 啊，做啵啵啵啵啊，嘛是出皮咯，出皮啊，就夾皮落去，啊是伊就夾伊頭薑啊、簽仔啊，毋是啥物這個物件尖尖的，就做拖拖拖的 shape 就變做一個形去然後咯。我垃圾無簡單，是叫我做吼，我做一個細的 shape 出來就。欸，這手臂這兩後的接條叫，這個叫。哈哈，這手臂。來啊！你袂使下拗啊，你來下彼個。砧板的。砧板。細細細湯的啊，這細湯。咦？欸，欸，你 John 啊？係咪係咪？John 啊，怎我未看到你的聲音了啊？毋知。你 Skype connection 啊？我用我 iPad，特別我未看到。所以我未看到人使 share。不要緊啊，但是我咱這 show episode 放的時候，你閣著去聽過，去看過，你是 YouTube 的。了，我哎呀，你叫啥物咖啡？伊是毋是叫啥物？咱毋是叫 latte 咩？按呢？有配有配毋是，John，latte 是咖啡係係牛奶爾，latte。 latte latte 是按怎咯？latte 是牛奶濟過咖啡。好啦，這個嘛是，這個啦，這個啦。就是 chocolate。佢咧 foam 這是 cappuccino，cappuccino 有 foam 的。啊，cappuccino 是咖啡加彼个牛奶是 same 相一個相的相的。latte 咧係牛奶濟過咖啡。啊，你這是 latte 啦，latte 樣樣是 steam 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 milk，了倒淡薄個咖啡啊。摩卡是咖啡 and chocolate mix together。 chocolate 啊，伊伊 difference。你知我實定，你知我定到上個拿地上面物件，伊伊一地會哦，伊來一地啊。拿地，拿地。你知啲中國台灣人叫啥物嗰個拿地，華語是拿鐵。哦，伊叫你舉鐵啦，去去只會舉鐵，去只會舉鐵叫做拿地。我是看到有你攝寫的時，我本笑啊死去哦，家己本。哦。拿鐵啊！你 OK，咱來講到底，咱有無相無相種的的咖啡啊？咱到底馬來西亞的無相種咖啡，咱講下，咱嘛是有呃有啥咖啡烏冰對？the basic 的冷的咖啡烏冰，啊無是啊 kopi O 咯，kopi O 是按怎是咖啡摻啊咖啡佮糖爾咯對？kopi O 佮糖，kopi O。有個，你講起檳城嘅時候，檳城嘅檳城嘅啊啊，檳城嘅有 kopi O 個 kopi 膠啊， kopi 膠佢上啦，kopi O 是 double shot，double shot。欸，我知我知，檳城嘅是 brand 呢。哈，係咪？伊是伊是啊，你知佗一位啊？瓜茶雞你知哦？林晨啊。啊，林晨啊，瓜茶雞是林晨啊。啊，後尾啊邊啊有一間 factory 哦是。賣咖啡的，咖啡的 factory 到後尾爾，帶芳爾，伊家因為我爸店到伊古早我大我明邊邊嘛。哈哈，因為我真正是較味咧，炒咖啡味咯。啊！伊達到5點啊，敢是早起出來，我味素該夠了了，我媽逐逐日哦，共人買幾桶的彼咖啡店啊。哈。哈，了共買來，了我媽家己泡咖啡，了到彼個。彼個啥人佇搭咧啊，彼個布彼個。哦，哈哈哈哈，對對對對。啊，古早人家己做出來哦，我媽家己做出來，了家己泡，哇，放著濟彼個糖啊，家己。啊，對，我想到啦，伊人按呢就欲介紹介紹介紹電仔魚啊，電仔魚愛味咖啡的味。哈哈。是咯，我真是咖啡。欸，等陣咧，馬來西亞的咖啡啊，伊個咖啡的籽啊，是是佗落位？佗落位來啊？是馬來西亞的種。印印尼的吼，還是毋知哦？有本的有 Brazil，有 Brazil，有印度，有巴厘，有馬來西亞無。印尼啦，印尼嘛，印尼毋是這個較濟是，較濟是印度啦。印度啊，較濟印度。哦。 Brazil 的本袂歹，actually 伊的籽是 OK，伊要緊是伊按怎去 brew 是按怎去炒伊。對。因為有人用油來炒。有人伊人用啊雲呢拿來炒，有人是用 chocolate 來炒。你看你知？就是啊，馬來西亞大大咖啡店的位，你咖啡店的咖啡的的籽是較濟炒的。我我講聽我知。佢是用牛油牛油炒，因為我的爸頂頭捌有做，我的爸佮公司佮幾若個朋友，伊人有一間咖啡店的嘛，所以伊伊人家己 formulate 伊的。家己做伊個 formula 啊，啊咪伊 recipe for 伊樣的咖啡啊，伊個咖啡內面伊是真奇怪咋，因為有下白本的喎，有下。啥物是白？啥物是白？ Barley barley。哦，OK OK 啊。 Barley 咩？嗯。伊白是白毋是白毋是。 Oats 啊。 Oats 啊。 Oats 啊，oats 啊。啊。 Oats。了了了有下啊糖，真正濟糖你知道？馬來西亞炒的。伊個咖啡粉已經內面有糖了就。 You know, John, I think 伊人係 oats 入邊啦，for the burnt flavor。伊個對對對，伊個彼個啥是 smokiness 啥物啦，有啥？ Yes. 了，because 我無啉咖啡，我的 father 伊啉誠濟咖啡，誠清醒來款。然後到到時來美國啊，伊啉這邊咖啡啊，伊講啉袂落，like 也伊無 suka 啉。伊是毋是傷酸？毋是，毋是，我共你講，John，啊，點解記？你若是慣是啉 local 的咖啡啊，你啉外國的咖啡無相，because local 的啊，伊較 strong，伊 smell 較較較較厚。對對對，伊伊較伊較，誒，人叫做較 bold 啦，伊個伊個。嗯，對，伊講，我 father 講，伊伊咖啡這邊啊，local 咖啡啊，咖啡較較厚。你你你捌當每你你每你爸嚇，每伊看伊是毋是？像伊有酸質的啊，伊伊伊成個有酸杯咧，就就是整紅毛咖啡啊。伊杯就伊伊特別伊會伊看起來伊色較清咯咋，特別伊會伊會較薄較薄，伊看上個只薄很嚇，特別伊會伊會味精，毋是味精，毋是味精，伊個味精啊，伊會伊 caffeine 較較 strong 嘅呢，伊伊你若是 roast 較久，你煮較久嚇，你炒較久啦，伊會味精就較少，你若是炒較特別伊就較較較 dark 啦，伊個比較黑。哦，炒較欸，所以現在到 America 你去啥啊 Thai ice coffee 啊，是 Vietnamese ice coffee 嚇，你較上個人咧，你較上個人。哦，上個 Malaysia。啊，係你較上個馬來西亞嗰邊。你捌你捌捌啉過 Vietnamese 嗰邊哦？我我 I think why start why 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 start 啉了？Because 我頭頭去是啉嗰個啊 Vietnamese ice tea 啊，是 Thai ice tea 啊。你啉咩咖啡啊？伊咖啡，because 係 condensed 你 milk 講咖啡都未啉啊？如果愛去啉越南咖啡嘅話，你直頭死咯。越南咖啡，欸，多啲啦。講嘅咯。我我我會啉 local coffee 慢慢啉起啊。我會啉。我會啉越南嘅，開玩笑。我會啉越南嘅咖啡，我袂啉美國嘅人嘅咖啡。越南嘅咖啡就無講真 strong，伊伊伊有咧咖啡是厚，特別伊嘅 caffeine 無呢 strong 咯咋，even 你 taste 真正厚真苦嚇，伊會伊會伊袂影響我嘅心跳袂咧快。阿張你啉 long black 未？啉乜咩？Long black。 Long black 啥物物件來？伊啥 espresso。 Long black。Long black 你去你去 Star Star 都有賣啊，Long black 嘛，伊是伊個 long black 嘅 after taste 酸酸嘅啊。哈。無一拎，無一拎，莫叫你莫去你喙位。嚇！誒我我聽到你喘氣，嘻嘻嘻吼。欸，啉咖啡了會心跳，一喘氣較快。 Long long black 欸，伊若是講 roast actually espresso 係哦，espresso 阮是 espresso 伊較厚，伊伊 roast 較久咧，所以伊 even though 伊的味素是哦，是真正厚，真正苦係哦，伊的 caffeine 較無按呢無按呢影響到你的 system 你的身軀的咋。你講是 roast 較久，伊的 caffeine 就較低。欸，我共你講啊。你食啊 espresso 啊，你上下你食啊 Turkish 啊或 Arab 的 coffee 啊，伊真正厚的啊，伊個伊個咖啡杯啊，一半是咖啡粉的啊，了你誠苦的，你你若是欲食糖啊，你舉伊個咧糖一一塊一塊啊，勻去伊個咖啡啦，按呢食伊糖啊，薄薄伊糖。哇！哈，成個食餅咧，特別食糖。哦。因為伊咖啡真正苦啊，是不是哦？真正苦啊，because 啊，伊一個杯啊，伊細細杯像 espresso espresso 呢，特別伊一個杯一半，可是咖啡粉來。啊！哦，這是啥物 Turkish coffee 啊？哈。 Turkish 真正爽 Arabic 的啊，有派啉冇唔啉的 Arabic 的，伊會哦，爽咯，南西好啉的，你知影食上香啊，有彼種的 herbs 的味，彼種的 spice 味的。哈哈，欸，南西我問你啊，你去你去啊，遊世界去 Europe 嘛？你去 Australia，你捌食 Australian 的咖啡哦？我毋捌去，我我 suka New Zealand 的咖，啊，我 suka 我 suka Switzerland 的咖啡。欸，伊 Australian 的咖啡啊，伊係伊咖啡有 walnut 的 flavour 咋？你泡伊咖啡啊，伊泡伊無係牛奶，係 cream 加了內面一個係 ice cream 內面的啊！哇！嗯，成個 Baileys 呢啊，Irish coffee。台灣啉過一個吼，一放一放金粉的哦。金粉啊？金的有影是金的，彼個金的，彼個一塊塊彼種的。痟。彼種的金的。伊咖啡好啉本哦，特別伊毋是講啥物 special coffee 啦，特別伊泡到真正好啉哦。啊，無貴本，別攏12箍一甕爾，我的鐳12箍爾，啊，無講爾貴本。哎喲，12箍閣無貴啊！我叫咖啡一冰2箍呢。你把你來 compare 嘅。欸，John 啊，你袂使 compare 啊，人殺加加 orange 啦，OK？人殺較好料過 orange 啦，老實講。欸，侬知，彼個彼個金金粉是佗佗位？意大利，老闆講 imported coffee 啦。Average 是後是8塊到10塊內面。哇， John 啊小貴袂當。，Baileys 無像啊，Baileys is a liqueur 來哈，Baileys。係啦，特別咪是有 cream 的嘛，裏面。誒誒，內 liqueur 有個個別的 flavour，一個是 Baileys，一個是 Curacao。 Curacao 是啥物 flavour 啊 Coffee，coffee。？Curacao 係咖啡啊咖啡哦。嚇？？Curacao 啥物意思？是毋是 Kahlua？毋是，Kahlua cream 是像個 Baileys 呢。Curacao is a clear liqueur, clear alcohol 啦，tapi coffee flavour。哦。無你 Kahlua 本是咖啡 flavour 嘛，咖啡烏來嘛。我叫來呀，Kahlua 是。加 Baileys 像啊， Kahlua 是。無相飄。但 Kahlua 有係牛奶內面的嘛？無無無，black coffee 來，black coffee 來，我有一罐我知。 Tapi 無，tapi 這隻，Kahlua Baileys 有這隻無相款的。 Baileys 我無食啦，Baileys 我落啦上 creamy 啊，上。哎喲，我 Baileys 哦，OK OK，但我人講係啊，啊，這個丁阿儀講嘛，丁阿儀講伊伊 suka 伊 suka 味咖啡，tapi 無 suka 伊味素，是毋是？伊 taste。伊達到一支，達到一厘米，我就講，伊按呢看伊人就都出事的。我是，有只我啥物？我是酒，成日看到，我酒我無 suka 啉，tapi 我 suka 味。我就味酒啊！啊，我 suka 味酒，我 suka 味逐逐項款的酒。無，無識啉。啥物酒？阿 John 你講自己你對賣酒就死啊！我講我予人，我人予你死。啥物啥物嘅？你講啥物？ Hello，啥物酒來？你講愛味是啥物？哦，我 suka 加了的酒，成個 wine，加是啊，較濟是迄個 hard liquor 啦，成個講你你啊，成個 brandy 啊。成個人做 mix 啊，人做 mix 嘅 brandy 本 suka 咯，啊，成個佢哋 Cointreau，迄個叫迄個 orange flavor，誒啊，成個係你你冇你講你 Kahlua Baileys，你看你伊無相無相味啦，because 伊真正芳的，伊 alcohol 嘅時候，等於 evaporate 伊味啊，嚇，伊會發起來，你看真正芳，我是 suka 味，tapi 我無啉爾啦，成個人食咧啊 cocktail 啦，啊雞尾，食咧啉咧雞尾酒的時候，你去參參嗰時我 suka 味伊味，tapi 我無 suka 啉呢，伊味受受苦數。哦，你那是確天有啲嘅。出來啊！嗬，啊啊，兩隻一定是掛喺度醉的。哦，我未未，我無啉，我未啉。明了。啊，佢甲我差唔多醉本啊，我本特別 blur blur 反正 that day。豆家真慘的，逐逐來我厝本是真慘的。你啉完酒啊？啉完酒啊是壓下 B B 啊？OK，等陣我被 mute 到嘅，sorry 到嘅，我就 mute 你，你都無穿 headphone，我就聽到 echo。你個有，等會講到對，淡仔啊啊，無一玲講嘅，你本地用嗰啲咖啡豆泡的，你就伊講嗰啲咖啡嘅，你你第一隻咖啡嘅，你泡咖啡嘅籠，你可能個包你愛哦，阿 John 我買哦，你你對來我買予你。我唔唔唔唔唔，我未我無啉咖啡。有個你愛哦。我無啉咖啡，免免免免買啊！誒，這邊這邊凊彩 supermarket 都賣。我特別你咪講款只泡，你係一個鍋咧，有意思唔是？係你這個咧較大淡薄的，你倒你你下你你咖啡漏入去，你鍋咧內面，你就較你講你水滾了咯，你水就滾。誒，聲無無了。嚇！對對對對對，等陣我就欲予南西講，南西開，南西開咖啡店的，叫南西講。我開咖啡店的嘛。啊，來南西講。我做是海南咖啡店。哈，較咩講？較咩講？按怎泡？個咖啡店的 method，咱人講我厝按怎泡？咖啡紙放落去了嗎？放落去，咖啡粉啊，粉，咖啡粉。對，啊，頂擺我細漢的時哈，我我我我的店吼是用火炭煮水的，你知？用火炭煮彼個滾水的啊。你個夾咧火炭來補落地嘛對？啊，補落地咁，有一個空予你補落地。哈哈。了了倒落去了，特別伊的水的特別這時間要緊的，affect 到彼個味素的。哈，按怎講？水袂使傷冷，本袂使傷滾。哦。啊，了茶有茶特別做的，特別這個做生意無關啦。甲了上特別做啦。茶特別做假是 not more than。較較較較無咧做。啊，袂使上做愛，not more than 我袂記啊，40還是80啊？80啊。都做一個做咖啡還是茶？咖啡較做。欸，特別無錢咖啡愛佮咖啡無錯，咖啡本是袂使上熱，咱咱咱有垃圾著，咱去啉咖啡啊，是彼間咖啡店真正共我講彼種意大利咖啡啦，彼種的 high class 啦啊，你垃圾著也無講誠久呢，用的咖啡的 temperature。欸，咱嘛，欸，咱嘛食過，咱嘛啉過 cold brew 的咖啡哦。有。 cold brew，但面是無用熱水，伊是用冷水浸呢。有啊，我有當仔有一間。有，我頂一個帶帶帶只啊帶酸酸甲佮是一人去啉的。欸，你知我淡仔，我淡仔講，你食了會酸袂嚇？就是你 temperature 上上熱，來講伊會做伊會 acidic 去。水尾無沁，才講共我講過，coffee，let's say coffee 水尾啦，伊會變是無蜜沁。特別我毋知蜜沁毋沁毋知啦，特別伊會你會上熱啊，吼，你 scorch 啊，吼，你上熱，你熱水上熱，伊會變酸去哈。哎喲，遮公無佇，叫遮公來。我欲叫遮公講輕鬆的咯，較等應閣無佇。伊真正𠢕的啊，咖啡。了，OK，淡仔你接落去講，你泡按怎泡？你係你毋是係咖啡機啊？你係咖啡粉啊？你咖啡機接一粒。啊，咖啡粉，咖啡粉咧吼，你放燒水啊，是毋是？你嘛特別哦，特別落彼个喉咯，彼个有花的喉啊。加辣，人講咪加加加辣啊，係咪？佢是毋是彼个喉？毋知喎。就是喉，哇，有一個bunga raya 的啦。哈哈，你青青的花嚇。啊，青青花就是。彼个海南咖啡店較有的啦，海南咖啡店有啊。放彼个，無彼个喉愛燒先，愛用滾水吼。哦，就係做啊，就係做啊，煮啊，先，然後再來放彼個彼個咖啡落去，然後啊是咖啡烏咧，放糖爾咯。哈。欸，毋知是毋是鐵來？彼個喉，彼個喉是毋是鐵來？毋是鐵的。毋是。灰的灰的灰。玻璃本，毋是玻璃本。灰灰。伊是 ceramic 啦，灰灰灰，叫做灰。是毋是啊？啊。 porcelain 毋是玻璃咩？porcelain porcelain 是灰灰。 glass 是 for 茶。 gerai。 glass 是 for 茶。咱看叫我叫 gerai。玻璃啊，玻璃是 for 茶，泡泡茶烏啦，茶茶茶啊，茶燒的，是用用彼個玻璃，咖啡咧就用彼個。 porcelain 是叫啥物啊？叫灰。灰，哪個講灰？灰。哦。灰，成個人講，人嘅燈籠頭姜咪是用灰做的對。啊，了是是愛牛奶的咧，就鹹淡鹹淡兩豆漿牛奶落去。 Condensed milk。了無膠的，無膠的放掉佇下跤。欸，condensed milk 福建話按怎叫啊？牛奶膏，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 牛奶膏。對，牛奶膏哈。啊，牛奶膏。頂擺牛奶膏啊，囡仔會啉的，你會記哦，70幾年。對。當今袂使啉咩？囡仔會啉的，了後尾你80年後了吼，牛奶膏袂使了，袂使予囡仔啉啊。做咩伊毋是伊毋是用牛奶啊，是用啊，伊用哦，sawit，kelapa sawit。 sawit 啊，啊，用 warning 的彼用啥物？ sawit，柚子柚子。哦，I didn't，哦，毋知。叫啊，kelapa sawit 是 palm。 kelapa sawit 的油啊，柚子油。哦。就所以吼，就所以做咩袂？就所以我 after 伊變了柚子油，我袂袂啉咯，因為伊種我 allergic 啦，彼个牛奶的牛奶牛奶膏的閣 OK 的咯，伊小變換去彼個油我袂啉了。哦。是 overnight。你知啥物事？你知啥物事我毋知。古早的點聲，伊 kelapa sawit 無無話無 develop 過啊。伊樣可是正牛奶的，牛奶膏是正牛奶。了後個70幾年的點聲，伊 kelapa sawit 起了啊，伊人伊 support the industry，伊人用伊 kelapa sawit，so for nutritional value，囡仔袂使啉了。哦。這是伊的 health regulation。伊毋是講袂使啉啦，伊袂使 treat it as 牛奶來來。牛奶來飼囡仔。伊未無 consider as 個牛奶啦。啊，袂使啦。because 是無 nutritional value 牛奶膏按呢濟啊，啥物按呢濟糖嘛啦，囡仔本來會來當牛奶啉嘛死。啉咪使叫來起小筋到底出頂古早的牛奶的牛奶膏是 OK。牛奶膏咧，點樣做飼囡仔啉當做牛奶來啉 No，John 啊，古早的點聲牛奶膏第辦去的，這个無鐳人個了是囡仔，予囡仔啉牛奶膏爾。哦，我毋知講人。有人有人嘛那會堪予人食 cream 予食 lactogen，伊人無無袂堪，所以人予食啊牛奶膏爾。哦，我毋知，但係咪先你真正甜。無伊伊無下甲真正濟牛奶膏，伊牛奶膏泡水嘛。哎喲，這阿攞幾鮮咯，聽我講好呢你。你去你去你去。就連會啊，咪個個啊，個了可以講個了食。你家公來啊，家公來啊，家公來啊。 Hello，家公。死啊！Hello，家公。細褲細褲來啊！誒，無啊，閣無去啊。北京我北京伊，我北京伊。誒誒誒，淡仔淡仔人講嗰個嗰個叫你幾時呢？你無類人嘅嚇，下來啊，家公。我哦，家公家公歡迎。我欲講的一項就是我記，我我我我用我 today 用我的 iPad，所以我我毋知會聽著，我毋曉用，頭一道用。欸欸欸，聽著你。 Actually 較免過較免過你 computer，因為你無彼個咕嚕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 的聲。嚇，嘟嘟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 。欸，我我我換 computer 了呀。哦，你換了？你買 Mac 呀？人人人用開機了咯。哦，我無用開機，我我的 computer 當今，我的彼個一粒 computer 我的翁用掉，所以伊買伊買。啊，這你無聲，啊，這你無咩聲？我無聲，我破病。哦，哎喲，可憐。是咯，我我袂我袂堪，彼個我袂堪啥物啊，我袂堪 central heating。哦。凍著爾，我就咧破病啊。哦，你當今欲冷的時候，你開 central heating 啊？哎喲，毋是我開的啦，是阿毛狗開的啦。哎喲，這個莫叫伊按呢款啦，這個。欸欸，等陣，這個等陣，你笑你聲問講小姐，你確定我欲做健身的時欲叫你講。 OK OK。你笑你問講小姐啊，然後啊，甲成個成個鬥嘅。袂講喎，樓是正樓袂講喎。淡仔淡仔，我聽著，我淡仔袂入來，我聽著啊，南西講 about 咖啡酸的，毋是毋是講，毋是講，毋是 coffee beans 無青，你知影？哦，咖啡老上久啊，泡了老上久。啊，你你泡了老上久喲，伊變酸。啊，對對對對對對。你若是講伊 ferment 啦，ferment 啦。 Especially 你下糖，你袂使下糖。哦。你若是講無下糖呢，伊閣無按呢酸。你若是下糖，定著酸的，100%。哦。我去彼種店啉吼，一直泡落牙來了就是酸的咯。對，你知啥物事哦？南西，伊的咖啡泡變變了沖熱水的，that's why 酸。是咩？啊！我我講枋山啊，枋山有一間就是啊，我啉啊兩日袂睏啊。伊伊特別一個南西，特別我我沒要緊清子，我我佇邊仔講。我特別酸酸的遐，有閣有另外另外一種酸的，就是有個人到底愛酸的咋？伊的籽無無差呢久的，伊的彼個就較用酸，伊的味素。對，閣一項就是伊的 raw，伊的伊的咖啡上 raw 無得酸。哈哈哈，對咯對咯。對啊，閣有啊，淡仔啊，這個這開門來啊啊，這個叫金金佩來啊，金佩啊，是毋是金佩來？出出來。是毋是金配？咖啡是毋是金配？特別麥 mute 掉。啊，是正是正老講，是正老你咖啡，你是間啉咖啡哦？哎，你無聲，是是正老，你無聲。你麥無聲。定啊，這。伊無伊有伊無伊麥無聲。阿 John。無啊，毋對。 John。金配。金配。金配。我我 mute 我麥我做就無物件，淨係攏講聲。嚇，OK OK。誒，我倒轉來。嚇。 OK。是講定義哦。這啊，這是正樓，無聲喎，是正樓。是無聲定義啊，無叮當啊。伊有伊有，我看著伊叮當，但伊伊無聲爾。我正我正甲是定義啊。無無聲無聲過，是正樓無聲。淡仔上加加是正樓來，是不 already 無聲了誒。淡仔 already 無聲。你看你 input 對 set 對毋對？你你這個 Google Hangout 的 input set 對毋對？咪查對毋對空嚇？伊講伊講等者等者，了他那那講啊，你是正樓毋使試煞查啊。你就看到性格就查啊！嗱呢個嗱阿咗。欸，等陣，我欲講咩？哦，你咖啡，我閣欲講你個就到底我厝人家泡咖啡，到底我厝是往是用咖喱啦，你知咖喱哦？咖喱，好嘅，我咪叫咖喱。咖喱，你知咖喱是另外話咧，就另外字啊，咖喱。咖喱係一個咖喱。講講講講。啊，咖喱你我係買啦，伊就 cut cut 伊個咖啡粉入去內面，了啊糖，了就沖咗水落去咯，了你特別可以浸掉先，可以浸掉一萬年啊，成個泡蛋咧。那時候我當時記咧咖啡撈是伊伊毋是咧薄，是咧成個人寫 sift 啊，嗱 sift 的特別撈下，特別撈，你現到啲你拗嘅位，然後你對個咧，然後入去了，伊特別撈就會滲掉伊個伊個咖啡粉的咖啡屎，咖啡屎。對，叫咖啡屎對。啊，按呢款咯。對阿 John，對，我我媽厝我所泡咖啡是按呢做的。哦。哦，我諗毋是按呢。欸，伊 enamel 來抹頭。嚇！對對對對對對，enamel 抹就是你過來啦。欸，我感覺係一種嘅咖啡泡的是娘惹 style 來。你講話加工加工，你講話亂咗泡。我毋是按呢喎，我人細漢的時候，我人有一個咖啡爐啊，用布做的，你知哦？嚇，對，你成個咖啡店啦。了伊嚇，了伊有伊個鐵的 handle 的嘛，對。哈哈。嚇！啊，了你泡咖，你會咖啡粉啊，你會咖啡哦，before 你泡下你咖啡落去，你就愛燙你薄，佮你咖喱好先。可以抓。可以抓，了個來下咖啡落咖啡粉落去，彼個。彼個薄位，彼個特別流位啦，彼個咖啡流位啦。了 after that 是沖彼個滾滾的滾水落去，了夾物件冚起來。可以我人細漢的時，可以出味嚇，可以出味。伊個咧有怪來叫，個咧有怪，伊兩個咧有怪，了冚起來，了過萬年是過來夾彼個咖啡流起來，予伊水 drip 落去，彼個咖喱內面了，了過來泡你咖啡。係啦，你看夾起來，然後你個夾，欸，特別我，你欸你個咧，啊一種係你 enamel 係福建話叫做啥物攏會叫？啊，等者，伊是叫做，是毋是叫銅鐵？對，是個銅銅毋是毋是，毋銅毋是銅鐵，毋是，伊叫做啥物啊？等者啊，灰，有一個，毋是灰，毋是灰，灰就是灰就是彼個 porcelain。 porcelain 嚇。灰啊！叫咩啊？這個袂記遮久無用了。特別我會記我媽的厝毋是按呢泡的啊，這個咖啡樓，啊，咧咖啡毋是按呢泡的。我媽伊有一個咖啡的茶壺，毋是咖啡的 pot 啦，咖啡 pot 毋是茶壺，茶壺是 tea pot。啊，咖啡的 pot 啊，懸懸的，用 silver 做，用銀做的。哦。真啊媠的，你知哦？伊個咖啡的 pot 真啊媠的，是毋是長長懸懸散散的？哈！伊泡按呢落去彼邊啊喲，了上甲你講按呢，彼個搭白樓啊，啊，你毋是搭白樓，搭白啦，搭白哈。了你欲記你物時啊，佮佮啊下落去彼個搭白的位，特別伊的糖啊了摻邊邊了的，我媽是泡幾個按呢，食幾日的喎。哈哈，對對對對。我媽不是按呢款啊。哈，特別伊的骨真媠咩？袂媠咩？就是我人細漢攏袂記了啦，特別我知講，我知講古早的時哦，細漢攏袂記了，按怎媠無媠，哎呀，看著咖啡就驚啉了，嘛那個媠，because 我遮大漢才通啉咖啡，我的媽無予啉咖啡，偷啉的，我的媽帶我出去時啊，我的來媽已經去拍麻將，了伊無通去，unless one of us 綴伊的啊，所以啊。無人愛綴伊嘛，真 boring。伊拍麻將你欲做啥物？伊拍幾日你欲做啥物啊邊？所以伊逐過 bribe 我咯，死人鬼我過去咖啡店我嘛綴伊咯。無我無我共你講啊，我的媽的厝我泡咖啡時呢，下糖內面了啊，下去一個伊個 coffee pot 啊，by 12點啊，若是啉有厝的咖啡啊，我媽就啊。餅較啊，無毋是餅角，下 into a big 啊 enamel mug 啊，下去成都予伊冷。哦，做做佢冷咖啡。食 ice coffee。啊，對對對對對。啊，有時啊，instead 下去 enamel mug，伊下去啥酸角的這個啊，我做啥酸啊，咖啡酸啊。嚇，哦，酸酸酸掉咧，酸啊。食食啥？哦。你知道食 ice 啊？ice cube，你食 ice coffee 嘅 cube。啊，ice coffee cube 啦。哦。嚇，我諗我做過本做啥 popsicle、icicle 啊 popsicle。青子青子，你知啊？The Loaf，你捌聽 The Loaf 嘛？對，做做落地的店。伊就是咖啡，就是按呢款，伊係酸的位啊。一支一支 popsicle 按呢，一支一支一條一條按呢款啊。了啊，伊倒牛奶落去啊，予伊牛奶搖 into the 咖啡，你知哦？哦，啊不，sorry，咖啡搖 into the 牛奶。哦，我人厝食咖啡無係牛奶啊，我食個就是食咖啡烏的。古早啦，咱的檳城咖啡都是按呢嘛，咖啡烏的嘛。Tapi，若是講按呢咖啡，你欲下牛奶呢，你袂使下蝦米牛奶，你愛下，你愛下 evaporated milk，伊 baru 好食。你用別个牛奶無好食。啊，你是咖啡 C 啊？哈，咖啡 C，伊 baru 好食，伊 baru 較 smooth，伊香無相。我細漢大漢啊，我。按照我出來做工啊，我啉咖啡是咖啡烏呢。咖啡烏，我食咖啡烏，咖啡膠啊。一個個一種是叫做啊茶加迄個摻的，是叫咩咖啡嘅茶摻的？咖啡摻啦，咖啡摻啦，伊叫摻哈摻冰，伊叫做摻冰。哈，笑笑笑，欸，當今這邊啊，這邊個人食 Nescafe 摻個 Milo 啊，伊叫 Neslo。啊，Neslo 對對對。對，山西來咯。伊淡薄欲成個摩卡按呢咯，食的伊的伊欲成個摩卡按呢。有人摻 Horlicks 佮咖啡哦。有，我有我摻我。伊叫做咩？Horlicks 啊，Horlicks 啊。真係亂來哦！我我你尋茶我不買咯。以前嗰隻 Horlicks 就是叫 Hobby。 Horlicks 就是 Hobby 咯。 Hobby。哎，Hobby 好，Hobby，哎喂，Hobby 冰。我知道對其實我去創地人，哎你咖啡咖啡啦，哎我愛愛愛 Hobby 冰，我給你跑沒有啊？因為你打落來，普羅普羅來。因為每人你人啊當今行情啦，阿個想一包一甌的咖啡，做的咖啡是就這類，有個零有個零。啊，average。哈？哈？你想啊？你你看咪咖啡先？我可能咖啡店的咖啡啦。咖啡店咖啡。哎喲，著邪鏡。我著邪鏡。哎我。咖啡。我毋知喎，因為我無啉咖啡店的咖啡，我共轉到巴黎，我啉咖啡店咖啡，我會心臟病喎。哦，我知。毋知。 Tapi 我啉過啊，我佇新加坡啊，啉過一間，伊家己伊用 chocolate 來炒，啊，local 咖啡來佇新加坡的，真正好啉。啊，個幾鐳啊個幾鐳行情？行情啊，彼個啊，local 咖啡啊。 local 的咖啡，咖啡哦，咖啡哦冰啊無咖，毋是冰啊，你咖啡佮應該兩三箍新 dollar 無錯。啊，你便宜咩？應該3箍幾，因為伊是 local 咖啡來，伊是我人的海南咖啡響咖啡來嘛。伊毋是蝦米 imported 咖啡嘛？local 的咖啡。我毋知講會有可能人食咖啡人，食關係人一樣會 rasa 著伊的無相啦。我是我較 suka 本地咖啡，像講我這邊啊，我遮濟無相無相的咖啡機的嘛，邊你去 supermarket 了啊，這個電壓機你在這邊，哈，你這項款的咖啡機。你愛買無相裝無相裝乜嘢，tapi 我無我是敢若 suka 彼個上家人彼個馬來西亞的 style 的咖啡呢。但是講我對馬來西亞度我就食生，我免去 Starbucks，我無 suka 啉 Starbucks 咖啡，我 suka 啉彼個對對，咖啡店的咖啡。我去 Starbucks 是敢若啉茶爾。哈，我去 Starbucks 是我是啉伊 refresher。我啉伊啊 chai tea。啊，chai 特別 chai tea 就甜。我共你講啊，我袂出鐳去啉咖啡外邊的爾款啊，我感覺我對來家己泡我家己咖啡。係我本是無咪看嘅。欸，我無咪看，我講聽我個我頂陣時，我去咧 Starbucks 啊。哎喲，幾貴呢？你知毋知阮幾人呢？幾人我想看。啊，五人嗬。特別講是馬來西亞。馬來西亞五人啊，差唔多100塊，九十幾塊。90幾塊。你食物件啦？有有食。有啦，一甌差唔多十幾塊了，咁啦。哦。咁啦。我記得嚟過啦，個人去咧 coffee 店嘛是 like 百幾塊 ringgit。哦，是哦。咁樣大甌啦，阮頂樣甌樣大甌啦。伊甌大咖啡咖啡少咧。我共你講啊，我請你轉來我的厝，我泡予你啊。係啦，我冇是搭過按呢款。嗯，我專門來我厝，我免泡我 machine 予你，放 capsule 爾。啊，特別別我食心跳。我愛。南西啊。 capsule 一粒啊2塊幾。capsule 一粒2塊幾。嚇，袂袂歹嘛。2塊幾啊？2塊幾，嗯。欸，特別我是貴咯，我無咪甘咯。我個就我無食，我個就我無啉咖啡。 Nespresso 咯。南西你嘛是只啉一甌咖啡爾。欸，頂下二人美國嘛是真興 Nespresso 毋是？有，啊，較興是彼個叫咩？Keurig，Keurig，Keurig。 Keurig，Keurig，係 Keurig。嗯，Keurig 是。我無用 Nespresso，我用 Tassimo。哦，Tassimo 我冇聽過。啊，Tassimo 伊咖啡，啊，我會使用 Costa Coffee。 Keurig K cup 係耶。嗯嗯，Keurig K cup，嗯。特別攏係咪有 Keurig 啊？攏當你知啊，特別國英攏別咧。伊會寫 Keurig 嘅，我毋知 Nespresso 有比有還是無特別 Keurig 伊有有咧彼個啊，彼個 cup 你會使家己下落咖啡入去嘅。So 伊家己 refill 啦，做家己 refill。啊，你家己 refill，所以免買。特別講真啦，啉咖啡sometimes 看 mood 的啦，sometimes 你講哦，佇厝啉啥物，特別 sometimes 啲 account 啊，environment 對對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 對，阮你你上個出去啉咖啡，佮朋友呢？嚇，啊你吹咖帶，你是吹咖帶的。咖帶是係毋是？對對對。係毋是 because 愛彼个咖啡的事，南西，係 because of the company 嚇，對。 Actually 我教人，我教人，白到時家己亂泡，白泡咧時曉舉一個你做主管，這個主。家己底你家己咖啡，你去 Starbucks 我家己家己拗。你欲開電話你咩？慘咯！你卡你出啊？你知你知 John？我得應該袂啦，我得應該無關你啦，OK 啦。欸，袂使啊，policy 來啊，袂使 outside food。 Starbucks 我無去。嚇？Why? Because 伊走伊走 tax 這邊，所以我 boycott Starbucks。哦，你當記咩？當記咩？係咪走 tax？係咪走 tax？ Evade tax。是咯，there was a big scandal 嘛。嗯，yeah, Starbucks。 Really？到底到底伊無伊無予伊無予 Malaysia 的政府啊毋是 tax 啊？毋是英呀英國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 。哎喲，把我聽攏講了，看啦，我食喘個亂啊。咖啡是咖啡啦，你啉有有有 environment 有 ambience 有啥物啊？it's still coffee 啦。我你講夠我人，你莫插我人，我地你你免管，我陪你，我請你去啉，我地你。對對對，哦，before I forget，before I forget，青子，青子，感謝你姐姐，我收攤你的。啊，OK，啊，DVD 啊，啊，我未看過，我欲等伊人來時白白看。欸，個有個有伊人無看著過咩？伊人無看，伊人無看了，予我，無如予我爾，啊，when 啊，這个白飯去大學的時，伊人來了，寄予我，寄予我，我就當去當去我佇做厝，sorry 啊，我袂記共亂講，我佇做厝的，所以我我上較上較痟人按呢，我當今敢若有一間房間通睏爾，the rest of the 房間個了做個上較無神按呢。欸，我我欲感我欲感謝阿家公本，予我月餅，我切個咧，我講聽阿家公，我我燒炭咧，我共你講下，我不得了，我就燒炭咧，我就是血咧，就就你，我小英成個是血到一條呢。了了，欸，你予我真正濟，你知哦，伊內面 pack 了真正濟啊，真雜啊，我食啊，我實都個了，我去個了，你我個欲去拉斯維加斯，我驚講伊歹啊，我食我輸個了，我夾我予我個我夾予我個兩粒，了了我家己輸個了一人，Bruce 無食，我家己食輸個了。榴蓮好食哦，榴蓮好食。榴蓮好食啊！我輸個就壓軟咯。啊！我毋敢食，你知啥物事哦？because 是軟，我驚講蟲講個了。 Tapi 你有頭，你頭頭呀？我頭頭係一粒落去爾，我毋敢食，我問你。啊！再講有軟蟲講個了呢。好食啊，好食。等白豆啊！我再講會過，我閣下啦。加工啊！加工，如果去買榴蓮來做伊啊月餅。是咯，我買榴蓮不要緊，我共你講啊，親戚我這邊哦，有一間。對。伊做彼个榴蓮啊，叫做榴蓮酥啊，伊做了伊會外口 crispy crispy 啊，內面是你住佗落位？我住佇英國。哦，袂啊，你我會記哦，人愛記得，會記得啊。我不是愛對對對是只。啥物榴蓮酥啊？榴蓮酥啊？榴蓮酥嚇，真好食。伊了後，伊三伊來一盤三粒的啦。所以逐幾我叫英國中來，講我帶去食，你講 OK OK，到今朝無看到伊面過。啊，所以逐個帶帶去普羅來去食了。這个榴蓮酥啊吼，佇外國較好食的，我佇馬來西亞上啊無按呢好食按呢款啊。哦，是咩？是無人食到我目頭家去當金，你知哦？伊是啥物人來？香港人啊？啥物人？香港人。小英看者，榴蓮酥是按怎？好小英看者，是毋是我食去？按怎用的是揣等者，我予你。 Tapi 你到底 iPad 你乜呢？我特到是去卡拉彼邊個試愛。伊到 iPad 的榴蓮酥啊，特別你名未講過，我名未講過，我講過了。講咖啡後生，莫去講別項啊，sorry。哦，我袂攏啊，攏啉咖啡，攏有攏會起癮的哦哈。上啊就欲逐逐日啉啊，我袂，就是我講我袂，我 control 的。我一禮拜捌三甌爾，咪見咯。你啉嘛一甌？我講啊，我古早的時一日20甌。喲，清清你八甌，你八甌爾。水無啉的。 Tapi 無按呢大甌啦，20甌比較細甌的啦。了啊，啉甲心無力去啊，我就愛袂使啉。我袂使啉的時，上甲 drug addict 按呢啊，流鼻水啦。了表我是頭眩，我是頭眩。頭殼疼，然後頭殼疼。媽係頭頭殼疼無，彼个是我做工了的時，了頭殼疼，若是無啉啊，無啉了會起盲腸罵人的啊，所以我是我無啉，我早起無啉咖啡嘛，哇哇哇，定著啥物人行過我為我就是心情無好，著罵，是咯，我本會按呢款的。喂喂，等陣，你想看？加講，加講，小分機都袂按呢款，我共你講。我有影咖啡真啊慘，然後不要叫我去做工，若是講啊。9、10點啊，我閣still 無咖啡啊，人人較咩啊，盡量頭來予我後生，because 驚我。似女啊，似女成啊！Tapi 我講聽彼个啊，我聽 Devil Wears Prada，青子嗬，青子淡仔講小薰咧就袂按呢網站啊，tapi 你買小薰看你會網站啊。住住人彼邊有風啊，有風扇啊，是毋是電眼機彼邊？還是得你有風？毋是電眼機，毋是我。啊，市政樓。哦哦，有聲嚇哦，袂怪啦，你風扇砰砰叫嚇，來講講。拆掉啊！來講講你個 B。我 iPad 的事。哦。嚇，我睇到你，哇，風啊風風風風，你舉你手揸著你麥者，你風你風出去。毋是啊，阿 John 啊，伊啉咖啡啦，伊會心跳啊。真快樂咧，真快樂跳嘅。這我啉這个啊，哎呀，就會掉啊，這个直接啉一甌爾。水水，水水，水水，直接啉一甌，水水。是正樓，是正樓。 Espresso 本你本是。啊，這個無用啊。來啉咯。這久無用。咱彼邊 Nespresso 有啥個茶，green tea 啊，無啥個茶。 The background 就是 music 嚟。日本鏡了。無啊，日本鏡 mute 掉。這 I think 是正樓邊啊，music。都算夠。算家啲看戲哦。你食咩？你食咩？我看。 Nespresso 是講嘅。哦哦哦哦。哎呀呀，伊靠！我咱這邊較濟 Keurig 較出名。咁這毋知，這毋知啥物，這是大大味頭先來的。哦，這是啥物 Nescafe Dolce Dolce Gusto。啊。相 size 啊？這無好啉啊，這無好啉的，點啊？哦。哈咪來？哈咪哈咪無好啉？Dolce。 Dolce 哦 Gusto。，Dolce。 Dolce Dolce 是成格，你捌 try Davidoff 無？成格，你 try Davidoff 無？成格，因為你捌 try Davidoff 無？買菜滷。叫成叫啊啊你我咪啊 Davidoff coffee，無 try 過。欸，真香哦！有人去 try，直接去 try。我突然之間去買另外一個 capsule 是啥物 vanilla 啊 vanilla，可能 Vanilla 啊？伊 capsule vanilla。啊，等陣我嚇係咪你講？正正你 espresso 有真正濟 flavor 嘛，咱有真有真濟 intensity 的。我個人啉一個 flavor 叫 Lungo 的爾。 Lungo 啊？啊，L L U N G O。哈咪物件，哈咪啊哈咪無相，伊比說這物事都是講。哎呀，愛愛我舉個壓出來，好人看。你愛舉去舉去啦。 Nespresso 啊，都是我的爸的 favorite。哦。啊，伊古早，伊伊伊古早有電視哦。啊。伊一日定就愛啉兩甌的。這是這是毋是呢？毋是彼個彼個彼個 cup 的啦，這是平常的個咖粉。啊，伊是伊是，毋知伊無伊無啥 flavor 是個了，伊一伊一擺一擺按呢款的。 Tapi 伊是彼個一個 cup 一個 cup 的本的咩？這是一擺啊，這一擺有10粒。哈，了伊舉伊舉一粒，伊一粒一個 cup 咯，所以逐逐日就愛啉兩甌的。一個了了。intensity 就整四個。咦，哦，OK OK。哎，你看10個。你看10個。伊是較厚係啊？是毋是較厚？啊，這這10個。哦哦哦。10個。這是這是嗎？係嗎？對。啊，哦，這是呢。啊，你你你暑假是就這呢？是正樓，你暑假就是。有往買是往買按呢款呢，這個了是 all in one 呢。哦，沉沉啦。誒，就十你等你等你對來啉嘛，十我無開喎。好咯，我知心臟病。我其實我我我無啉咖啡，我無食糖，我就按呢，我就按呢 hyper 啊！你成日個啉咖啡個啉糖啊，我實笑去。如果是對來你 jet lag 嘛對，jet lag 嘛是兩粒兩粒落去咯。我我我而家啉酒我我啉咖啡係未袂啉使。欸，伊 jet lag 啊，伊 dehydrated 咯，可以啉咖啡較 dehydrated。係啦，我不多。我我嘛，我海絲嘛。我未，我無啉酒的物件。我就我啉，欸，我驚我林細你驚我啉酒醉啊時，我就偷衫偷褲，就是給走啊。我就是哦，你咪就是我偷衫偷褲。豬豬。你咪就是我偷衫偷褲啊！我嘅嘅啊，無醉本偷啊，肯定過嚟。我唔係，欸欸，OK OK，是是正樓，是正樓 mute。很怎呢亂呢？係啦，這是正樓的。亂亂啊！伊這這性格看戲。啊，參加電視劇，我聽有陣亂了。 mute 掉嚇，mute 掉。 mute 掉。呀，OK。阿媽咪。啊啊是正樓的，但係我袂我袂咁配講，我袂咁配你平時食大只食咖啡，你若是講嚇個無咖啡啉，你個袂放屎來講嚇，你咪是啥炸彈啊？你喏。哇！我係見妖，你點解未放屎俾我死啊？個袂放屎，個袂。欸，這咁欸咁配上，伊個放屎來看伊屎按怎？哈哈，對對對，摸摸的伊。我諗嘛看啊。講吼，我早起我定著困醒，我定著欲啉咖啡，我定著欲放屎啊！我若彼自己規日無放屎吼，活該啊，插杯就。啊，我我啊。啊來又。乾杯乾杯，我問你嘛，乾杯。嗯。甘配我問你話，你講你啉咖啡啊，你去放屎啊，你會使有咖啡的味哦。若是講，特別我較濟我是啉 instant coffee 啦嚇。若是講吼，我啉 Nescafe 的啦，Nestle Nescafe 吼，放尿本有味哦。哈，對對，淡仔我是講咯，淡仔我就是講。我無啉的，我毋敢啉。我無 suka 啉 Nescafe，我嘛努力是啉彼個阿發的白咖啡啊，無糖的 black coffee。哦，OK，講個講個講個這個咖啡啦，我共你講啊。我本身袂啉的，because 我啉了腹肚做，所以我無啉 Nescafe。你腹肚啥物？我腹肚腹肚做，你知啥個？你腹肚啉了啊，啥個 gastritis 按呢？哦，但我講成腹肚酸。啊，做。胃酸，胃酸，胃酸。是毋是胃酸？胃酸啦。做做，叫做腹肚做。做啦，OK，我唔係聽過做。我。了啊。你笑咩？你笑咩？你滿錄了。你講你笑咩？你笑晴子起笑啊！晴子啉小醉咖啡啊！無夠無夠咖啡的事。第時間啉咖啡啊，伊是食藥，伊是啉咖啡。特別我一個朋友共我講，我毋知有影抑是無影啦。伊講啊，若是你買著跤踏有疼。啥物是跤踏有？你你你你酸咯，跤踏有是咧你。啊，你跤踏有也是買著 arthritis，莫去啉 Nescafe，特別毋知有影無影，我我我想講你欲講，若是你莫跤踏有疼，來我跤踏有，若是你疼，是你舉咧咖啡粉來包到這裡。好咧，做啤做做啤沙打落。啊！你成個你用過咧咖啡粉曉，你做做啤沙到這裡，你以為？可以袂可以袂發紅了。哈，未必啦。啊，你是阿三哥啦，毋是 Nescafe。你個晴子，晴子你講，伊笑到滿綠啦，你看。晴子，我晴子，我真正是個頭有卡無？我這是個聽晴子笑。若是講啊，我早起無啉著咖啡，我閣袂放屎，我真會起痟，我講個對。係啦。我佇咧想了，若是講我閣無啉咖啡，我袂放屎，我毋知好。乾杯，乾杯。咖啡有影無？若是我無啉咖啡，我袂去 toilet 的喎。我若是啉一甌咖啡早起爾，我定著去 toilet 了的。啊。對對，我嘛是按呢。我嘛是按呢。毋是我 habit 毋是按呢款，我 habit 毋是講特特欲啉咖啡，才會去 toilet，毋是按呢款，是講我直接特特欲啉一甌咖啡，也無我頭眩。一甌爾啦。吼，哈，一甌爾。那我睏醒吼，若是講我是7點醒啦，我放屎的點聲就是7點半。若是講我8點醒就去啊，我規日無按放屎，我就誠迫切啊。欸，反正。所以毋是因為無啉。太趣味啊，你話。乾杯，乾杯。哎呀，乾杯會使舉 colostomy 的 bag 嗎？你舉下咧咧，這個 bag 你塞尿出來。毋使舉 colostomy 的 bag，呀，這個痰配，痰配。都係啊。舉痰配啦。無啊！你知人掉 bag 啊？人沖地路啦，個痰配。不，我知彼個是啥物 bag。彼個是個人掉屎掉尿，人幫幫屎幫尿掉了一 bag 啊？無無，干焦屎爾，無尿無尿屎爾，個老屎屎爾。有咩？有啲 hospital 嘛有啦。哦，嘛你買啊，你有看的 bag 啦，你若是按怎看的 bag，物啥你使倒著掛掛，你無合格了。你袂幫，你袂用腳去幫屎啊？特別我真夠放屎的喎。嘛好咯，欸，特別特別我你你人人嘅 date 的時候，你會記早去啉咖啡啊，放屎濟濟啊。是哦。欸啊，閣有閣有一位包搶過人1點半鐘啊，會講啊。我有一個 friend 吼，我共人講咖啡的因的哈，我有一個 friend 啊，伊逐日伊就欲啉彼個 local 的咖啡後邊的。伊定定就欲啉的，因為若伊無啉啊，伊直直流鼻的哦。哦，哈哈，對啦，上個上個才講啦。哈。伊是老片啊，了伊是教 piano 的啫，伊共我小妹是格力來嘛，早起敲電話來，你會使買一包咖啡烏冰來，我見老爸提我，我一艱苦，我來包包予伊啉哦，啉啊伊較 OK 淡薄，無直直流鼻，直直流鼻啊。哦。哦，講講個咖啡，我共你講，古早時我定定頭殼疼的嘛。了一道時我我去我做工了頭殼疼，我就愛去拍針。我去拍針時，這個老闆共我講，伊講你過去，你食這個藥了，你去泡一甌冷的咖啡來啉，你的頭殼嘛你袂疼。有影有影的，若是講頭殼疼時，泡一甌冷的咖啡啉，有影頭殼無疼去。咁頭殼頭疼我本是會，我頭殼疼我啉咖啡本是無疼。特別毋愛，特別莫上 depend 啦，莫逐逐兜啦，莫去啊無好啦，伊是啥食 painkiller 來。 OK，我會倒 try。聽就自己困就煞了。 Maybe 你聽 to begin with 是 because 你你你你你啉上濟咖啡嘛？Withdrawal？毋是。嗱，withdrawal？毋是毋是毋是，伊伊是講咧，伊若是講你食藥來予止頭殼疼袂止哦，你摻一甌咖啡落去。 When 按呢款你共來 try，你莫講逐逐用來止疼無好。啊。你若是講偏頭痛咧？嗯，頭痛愛看 doctor 咯。那你是看 doctor 啦，我咪咖啡啊，你迄個你是。我嗰時我我嗰時我偏頭痛，阮冷的咖啡本來食到我就免按呢頭疼咯。啥物物件？頭殼疼第我我共你講啦，古早我頭殼疼，定定愛拍針的，當緊免了，我用我用 massage 就好了。用 massage 啊，你想 massage？咁配用 massage 會好的，會好的。我第六擺是用 spoon 咯。你 PM 我的時，我予你看 which spot to massage，了用啥物物件來 massage。我無你，我我無你 Facebook 的。你用 Google Plus 咯。哦，我真正山巴膠的，only recording 我家會用的，平常時你問我就。去學啦，OK，稍等啦，稍等啦，來來講。你稍等，稍等，OK。啊，這這這，來這個禮拜特別記得，怎麼早起是這樣？頭家講啥物？頭家講啥物？毛毛菇。頭家無聽講。欸，這毛毛菇不就頭無來就對啊，Skype 本無靠啊。哦哦，毛毛菇唔，伊伊毋知哦，等 second topic 啦。嗯。食了了。 OK，哦對對對，佇 restaurant 裡。OK，感謝各位聽眾，這個禮拜咧我咖啡話題就講到這邊先啦哈。了啊，對於本來嘅時人共請我食咖啡，本來嘅咖啡我會啉。我食飯機啊，我免你 imported 的，我免你 started 啊，你自賣啊，你 CB 的啊。但係你講咩自賣杜蘭嚇，CBDL 嚇。白杜蘭。死白杜蘭，你是讓對起時間啉請我啉咖啡啦哈，你我共數人，感謝各位聽眾。這個禮拜我特別嘅邊呢，就是施正樓佮成家音樂劇啊，你啊成家啲看戲實在亂。然後閣有欸，這個巴魯加來喎啊，這個布拉贊機，然後閣有布拉贊機手啊對。然後閣有布拉贊機臭豆個。了閣有我人的真正驚炸彈，我人的炸彈是啊金配咖啡。欸，啥物事變炸彈？你若是無啉咖啡，閣無放屎來講是變炸彈咯，你。你是哈對，了閣有啊未講話，欸有 headphone 了，你揣著 headphone 了，你走去巴沙馬啷買下？都我這個啊頭家。啊，特別無聲，特別無聲，無聲，無聲，打的，無聲。我袂講。你講無聲，頭家無聲，了閣有南西，感謝南西。拜拜。丁阿記，感謝。我把嗰個拍叫。感謝。了閣。丁阿記的聲佮上茶冰爾。丁阿記，哈哈，對哈，對對對對。哦，上茶冰哦，哈對對。聽伊聲，你就講茶冰來。哈哈對，了閣有加工咯，感謝加工。拜拜。了閣青子。了閣淡仔淡仔走去了，會博一玲佮佮寶玲，博一玲佮寶玲個，了閣有毛毛菇一個。OK，拜拜。 Hello，臭豆。 OK。嗨，臭豆。講拜拜啊，咱講嗨啊，當叫。OK，拜。臭豆。